혹시 아침에 일어나서 목이 뻐근하거나 밤새 코골이가 심하지 않나요? 이거 잘못된 베개 높이 때문입니다. 바꾸지 않으면 나중에 정말 크게 후회하실 수 있어요. 연구에 따르면 베개 높이를 자신에게 이상적인 높이로 단 2cm 조절하는 것만으로도 기도가 확보되고 위산 역류 줄고 코골이가 완화되고 수면의 질이 확 좋아졌는데요. 특히 잘못된 베개를 베면 밤새 미세한 저산소 상태가 발생할 수 있고, 이 저산소증이 혈압을 올리고 부정맥 위험을 증가시키는 심장의 가장 큰 스트레스 요인 중 하나라는 겁니다. 자신에게 맞는 베개 높이를 찾는 것만으로 삶의 질과 건강이 확 바뀌는 셈인데요. 어디 보면 6에서 8cm가 적당하다 이런 말도 많은데 이거 아닙니다. 사람마다 체형이 전부 다르기 때문에 수면의학적인 정답은 베고 누웠을 때 목 근육이 1도 긴장하지 않는 높이, 그러니까 목에 아예 힘이 안 들어가는 높이가 가장 이상적인 높이입니다. 이 높이보다 높거나 낮으면 호흡이 불안정해지고 코골이가 심해질 수 있습니다. 옆으로만 주무시는 분들은 옆으로 누웠을 때 고개가 오른쪽이나 왼쪽으로 꺾이지 않고 일직선이 되는 높이, 그러니까 베개 높이가 어깨 높이가 되는 게 이상적이고요. 저 같은 경우 옆으로 누워 자다가 일어나 보면 바로 누워 있는데요. 이럴 경우에 옆으로 누워서 잘 때는 베개 밑에 손을 넣어서라도 고개가 꺾이지 않게 합니다. 그리고 또 하나 중요한 점, 베개는 시간이 지나면 머리 무게 때문에 꺼지기 마련입니다. 그래서 처음엔 편안했는데 몇 달이 지나면 다시 목에 힘이 들어가게 되죠. 그래서 쉽게 꺼지지 않는 베개가 좋고, 그런 베개가 없다면 목에 힘이 들어갈 때 바꿔주셔야 합니다. 더 쉽고 정확한 건강 친구 8085 오디오북 구독과 좋아요 부탁해요.